เพิ่นว่าตื่นแต่ดึก ลุกแต่เช้า หากินคือนก สู้กันไปพี่น้อง ลุงป้าสู่สู่คน เอาเป็นการพบการพ้อกันที่ตลาดนัดบ้านตากแดดคือเก่า มื้อนี้มาฮอดสวยแหน่จักหน่อยหนึ่ง หมากตาล อาหารตามฤดูกาล ไข่มดแดง ไข่มดแดงงามๆ แม่นหมากอีหยังล่ะหั่น หมากอีหยังน้อหั่น บัวแก่ต้ม ในบัวแก่ โอ้ ในบัว ในบัวต้ม ในบัวแก่ ไข่มดแดงงามๆ โอ้ย งามดีๆ เลยครับ งามจนบ่มีหม่องตีพุ้นล่ะ 50 แล้วบ่ อุ้ย ก็วุ่นใช่โลดแล้วเนาะ แบบงามๆ 50 หมดแล้ว มีอีกไหมว่าซั่น โอ้ ขายดีปานแจกฟรีเพิ่นว่า เบิดแล้ว เบิดแล้ว ขายดีปานแจกฟรี นี่แหละครับ ของอยู่ของกินแบบธรรมชาติ แบบบ้านๆ เฮา คักอีหลี อาหารชั้นสูงพุ้นว่า เป้งละ 100 อ่ะ นี่แหละครับ อาหารชั้นสูง ของอยู่ของกินหายาก คำว่าหายากก็ ผู้หาบ่เป็นก็บ่ได้กินดอกครับ ไข่มดแดง ไข่มดแดง ผู้หาเป็นจั่งได้กินเด้อครับ เพราะว่ามดแดงนี่เพิ่นจะบ่ไข่ทุกฮังเด้ครับ ที่ว่าเป็นฮังใหญ่ๆ ไปแหย่ สิว่าได้ มันบ่แม่นเด้อครับ ไข่เป็นบางฮัง เป็นบางต้น เป็นบางเหล่าเด้อครับ บางดอน เอา พาเบิ่งภาพบรรยากาศ สตอ เป็นสตอ สตอ เป็นเห็ด หน่อไม้ เป็นหน่อไม้ หน่อไม้สด หน่อน้อย หน่อใหญ่ มีเบิด ผักย่างอ่างหญ้า เป็นไส้กรอก ส้มปลา ปลาส้ม ปลาทู ไข่พะโล้ ทางพุ้น 6 ตัว 100 6 ตัว 100 คือเก่า ซุปเห็ด ซุปเห็ดกระด้าง ซุปเห็ดกระด้าง ซุปเห็ดบด อันนี้ 10 บาท อันเดียวกัน แต่ว่าเราแยก แม่นนี่ดอก ผู้มัก 10 ผู้มักน้อยเอาน้อย ผู้มักหลายเอาหลาย อยู่ไส ข้อยลูกหลานบ้านหนองขุ่น ข้อยเป็นคนหนองขุ่นได้ แม่น บ่ แม่ข้อยคนบ้านหนองขุ่น แม่ข้อยแม่จบเด้ น้องปลาไฮ่ เราไปอยู่บ้านนาหงดู แม่น ลูกชายกกเรา เจ้าอยู่บ้านไหน มาคุยเรื่อง พ้อกันอยู่ตอนงานศพของเขาป่วย พ้อกันอยู่ เจ้าได้มาอยู่ บ่ เขาบ่ได้มา เรามาจนงานศพเลย บ่ได้มา เป็นน้าเราเนาะ เขาป่วยเป็นน้าคือกันเนาะ แม่นบ่ ข้อยก็บ่ได้อยู่ตั้งแต่ป้าไฮ่ตาย ข้อยยังบ่ได้อยู่ ข้อยอยู่กรุงเทพฯ เราเลยยังแข็งแรงอยู่แม่เจ้า เราก็ไปแล้วก็มาได้อยู่เสมอ เราก็แข็งแรงอยู่ดอก หาอยู่หากิน เดี๋ยวเฮาเป็นเบาหวาน แข็งแรงอยู่ เมื่อวานก็ไปขุดขี้โนนอยู่วานนี่ แต่ว่า นางลาวมา แต่ว่าเพิ่นโทรหา เพิ่นว่าโทรหา นา ดอกข่า ดอกข่าผักบุ้งกะต่างามๆ ซื้อให้แหน่ กะต่างามๆ เรา เอา พอได้หิวโอเจาะเอเจาะ เอา ป่นปลา แม่เป้งไข่มดแดง สวยแล้วครับ สวยแล้ว คนก็หนีเบิดแล้วเนาะ สวย คนก็หนีเบิดแล้ว ส้มผัก 10 บาทแล้ววะ ส้มผัก 10 บาท ขี้ยาง ขี้ยางก็กล่องละ 20 แล้ววะ โอ้ สวยล่ะ ลูกค้าหนีเบิดแล้วเนาะ ลูกค้าหนีเบิด เหลือแต่แม่ค้า เหลือแต่แม่ค้า เฮ็ด มีฮอดยานางพร้อมเด้อ น้ำยานาง น้ำยานาง ฮวก ผักหนาม ดอกกระเจียวแดง มี นางจิรีด ที่เดียวจานละ 20 โอ้ย หมู่บ้านก็กินอยู่ ดอกกระเจียวแดง บักอื้อหน่อย เป็นตาฮักตะเปาะแปะๆ คักหลาย นี่นะครับ มื้อนี้มาตลาดสวยๆ คนก็เริ่มหนีแล้ว อ้าว นี่ครับ ของอยู่ของกินของใช้ของสอยส่วนมากก็มีส่ำนี่ละ หวด เอาหยังมาเบิ่งหวด นี่ครับหวด เป็นครกเป็นสาก มีหม่อนหนึ่งก็มี คุน้อยก็มีหั่นนี่ คุน้อยๆ คุน้อยๆ คุน้อย คุงาม มีเบิด เป็นดาวกระตอกยากันตุน เป็นน้ำกระติก เอา เนื้อหมูครับ ใหม่ๆ สดๆ คือเก่าคือเดิมนี่ ของใส่กุ้งครับ ของใส่กุ้ง เนาะ พาย่างมาเบิ่งทางนี้ การค้าการขายตลาดนัด ตลาดนัดบ้านตากแดด ตำบลตากแดด อำเภอตระการพืชผล จังหวัดอุบลราชธานี ภาพบรรยากาศ ผักยางอ่างหญ้า ผักงามๆ ผักกาดขาว กะหล่ำ บักแตง มะเขือ น้ำเต้าหู้ ปาท่องโก๋ น้ำเต้าหู้ รับไปบ้านด้วยค่ะ ทางนั้นปิ้งย่าง ปิ้งย่างค่ะ ประเภทปิ้งย่าง แซ่บ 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 แซ่บแล้ววะ ทางนี้ลาบขมต้มแซ่บๆ ลาบขมต้มแซ่บๆ เอา ของแซ่บอยู่นำผู้มักซั่นวะ เอา มักแนวใดเอาแนวนั้น ลาบไก่บ้าน จักบาท 40 ค่ะ 40 เอา เอาถุงหนึ่ง สำบ่ แก๊สมันอ่อน ทอดนำก็บ่ทัน ทอดนำก็บ่ทัน ลูกค้าก็จนได้ถ่าเนาะ มาทอด เดี๋ยวสิพาถ่าเอาไก่ทอดไปกินครับ พ่อค้าว่าแก๊สอ่อน ก็เลยทอดบ่ทันลูกค้าเนาะ ก็ยังมีมาเรื่อยๆ อยู่ครับ ฝ่ายสนับสนุนก็ยังมีมาเรื่อยๆ อยู่ ลูกค้า เอาจัก 50 นี่ติ เอาตอนน้อย เอาตอนน้อยๆ รวมๆ กัน ตอนใหญ่แล้วมันนั่น มันย่านบ่สุกกระเทิน เออ บ่ทันแล้ว เอาให้เพิ่นก่อนก็ได้ เอาให้เพิ่นโลด เอาโลดครับ เอาโลด ว่าสิเอาคือกัน แต่ว่ามันถ่า 30 เออ มาอีกเบิดล่ะ เบิดแล้วบ่ทัน เอา เราขายดีหลาย เราทอดนำก็บ่ทัน รูปหล่อ รูปหล่อ ตอนเดียวก็เอาที่ร้านขาย เออ ตอนเดียวก็เอา เราว่าเอา มาแล้วมันหนักมันบ่ได้เนาะ ตอนเดียวก็เอา เอา จัดไปครับ อันนี้นั่น ตักไว้ ปิ้งไว้ เออ เนาะ นี่แหละครับ เอานำก็บ่ทัน ขายนำก็ไม่ทัน ทอดบ่ทัน เราบ่มาทอดไว้แต่ดึกๆ พุ้น มันทอดไว้หลายก็ขายบ่ได้คือเก่า มีแต่แนวมัน มีแต่แนวมัน มันต้องเฮ็ดใหม่ๆ สดๆ เบิดแล้วบ่ เราว่ายังอยู่ในไฟ ย่างจักรอบว่าซั่น เอา ย่างจักรอบเด้อครับ เอา นี่นะครับ เอา ตกลงบ่ได้ก็บ่เอาครับ สวยแล้วสิกลับเมือนะ เอา พ่อค้าเพิ่นเฮ็ดนำบ่ทัน ยังหลายอีหลีคือ 6 ตัว 100 นั่น 6 ตัว 100